ఈ కీర్తనలో కూడా భగవన్నామ స్మరణే ఇందులో చూపించారు. అష్టాక్షరి మహామంత్రాన్ని నిక్షిప్తం చేశారు. ఎందుకంటే మంత్రాన్ని ఎప్పుడు పాటల్లో పాడకూడదు అని ఒక నియమం. ఆ నియమం ప్రాచీనులు అనుసరించేవారు, అందుకే అన్నమయ్య కూడా అనుసరించారు. ఇక్కడ ప్రణవం పెట్టకుండా పెట్టారు. అందుకే ఎలాగంటే నారాయణ అని చెప్తూ తే అన్నప్పుడు నారాయణాయ అని చతుర్థి విభక్తి వస్తుంది. నమో అన్నప్పుడు ఓ అనే శబ్దం తీసుకొచ్చి ప్రణవాన్ని పాటలో ఎలా పెట్టాలో అలా పెట్టారండి మహానుభావులు. అలాగా ఆయన అష్టాక్షరి మంత్రంతో ప్రారంభిస్తూ ఇందులో భగవన్నామ సంకీర్తనం చేశారు. సంకీర్తన చెయ్యాలి అంటే సంకీర్తన మార్గ ప్రవర్తకుడి ముందు స్మరించాలి కదా. ఆ మార్గ ప్రవర్తకుడు అంటే గాయన్ నారాయణ కథాం లోకేషు ప్రచరిష్యతి అయిన వారు ఎవరంటే నారదులు వారే. అందుకే నారద సన్నుత నమో నమో అంటూ భగవన్నామ సంకీర్తనకు ఆచార్యుని స్మరించి ఇంకా నామముల వరుస గుప్పించారండి చరణాల్లో. మురహర భవహర, మురాసురుని సంహరించిన వాడంటే కృష్ణ పరమాత్మ. భవహర అంటే సంసారాన్ని నశింపజేసేవాడంటే మళ్ళీ జనన మరణాలు లేకుండా చేసేవాడు అని చెప్తూ ఇక సులభంగా తెలిసే నామములు కనుక ప్రస్తుతం వ్యాఖ్య అక్కర్లేదు. ముకుంద మాధవ, గరుడ గమన, పంకజనాభ అంటే పద్మము నాభియందు కలవాడు, పరమ పురుష, భవబంధ విమోచన సంసార బంధముల నుంచి తొలగించేవాడు, నరమృగ శరీర. ఇక్కడ పదాన్ని కూర్చడంలో గొప్పతనం. మృగము నరము ఒకే శరీరంలో కలవాడు అంటే నరసింహస్వరూపాన్ని ఇక్కడ స్మరిస్తూ జలధిశయన రవిచంద్ర విలోచన సముద్రంలో శయనించినవాడు, సూర్యచంద్రుడు నేత్రములుగా కలిగినవాడు, జలరుహ భవనుత అంటే పద్మము నుంచి కలిగిన బ్రహ్మదేవుని చేత నమస్కరింపబడేటువంటి పాదపద్మములు కలవాడు, అది చరణయుగ అని చెప్తూ బలిబంధన బలిని బంధించినవాడు, గోపవధూ వల్లభుడు అంటే గోపకాంతులకు ప్రియమైన వాడు, నళినోదరతే నమో నమో నలిన ఉదర ఇది ఇక్కడ అంటే పద్మము ఉదరము నుంచి ఉద్భవింపజేసిన వాడు కనుక నలినోదరతే నమో నమో. ఆదిదేవ సకల ఆగమ పూజిత సర్వశాస్త్రముల చేత పూజింపబడే పరమాత్మ, యదువంశంలో ఉద్భవించిన మోహన రూపుడైన కృష్ణుడు, వేదములను ఉద్ధరించిన వెంకటనాయకుడు, నాదప్రియుడు. ఆయన నాదమే నామమయ్యింది, నామమే ఆయనకి ప్రియమైనది అని గానం చేసిన నారదుల వారిని స్మరిస్తూ నారాయణుని యొక్క కీర్తనతో మనల్ని ధన్యులు చేసిన అన్నమయ్యకి నమస్కరిస్తూ ఈ కీర్తన విందాం. ఎవరు చెప్తారు? నరమృగ శరీర అంటే లేము చెప్పు. నరమృగ శరీరుడు అంటే ఎవరు? నరసింహస్వామి. ముందుగా నేను అన్నయ్య చెప్పినట్టుగా ఫస్ట్ నేను పాడినప్పుడు